요즘 혹시 기침 때문에 밤잠 설치고 계시진 않으신가요? 감기는 다 나은 것 같은데 콜록콜록 기침이 한 달을 넘기고 두 달, 석 달까지 이어지다 보니 혹시 큰 병은 아닐까 불안한 마음으로 이 영상을 누르신 분도 분명 계실 겁니다. 실제로 60대 김모 어르신은 감기 후 기침이 계속됐지만 나이 들면 원래 그런가 보다 하고 참고 지내다 석 달이 지나서야 병원을 찾았고 그때 의사가 이렇게 말했다고 합니다. 기침이 이렇게 오래 가는 건 그냥 넘길 일이 아닙니다. 그 말이 머릿속에서 떠나질 않았다고 하는데요. 여러분의 기침도 혹시 몸이 보내는 신호는 아닐까요? 오늘 이 시간에는 많은 분들이 겪고 있으면서도 제대로는 모르는 만성 기침에 대해 처음부터 끝까지 차분히 이야기해 보려 합니다. 내 기침이 왜 안 낫는지, 언제 병원을 가야 하는지, 그리고 집에서 당장 해볼 수 있는 방법은 무엇인지까지 모두 알려드릴 테니 끝까지 함께 해주세요. 특히 중간에는 많은 분들이 가장 궁금해하시는 약을 먹어도 기침이 계속되는 진짜 이유도 자세히 풀어드릴 테니 잠시도 놓치지 마시고 들어보시기 바랍니다. 먼저 만성 기침의 정의부터 알아보겠습니다. 보통 감기나 독감으로 생긴 기침은 2주 안에 좋아지고 길어도 3주를 넘기지 않는데 기침이 8주 이상 계속되면 이를 만성 기침이라고 부릅니다. 이 만성 기침은 여러 모습으로 나타나는데 첫째 가래 없이 마른 기침만 계속되는 경우, 둘째 말을 하거나 웃기만 해도 갑자기 기침이 터져 나오는 경우, 셋째 밤에 누우면 더 심해져 잠을 자주 깨는 경우, 넷째 병원에서 약을 받아 먹으면 잠깐 나아졌다가 다시 반복되는 경우입니다. 이런 기침이 이어지면 몸도 지치지만 마음이 더 힘들어집니다. 혹시 큰 병은 아닐까? 이러다 숨이 막히는 건 아닐까? 밤마다 이런 걱정에 잠을 설치는 분들도 적지 않습니다. 그런데 많은 분들이 이런 기침을 두고 감기가 오래가나 보다, 기관지가 약해서 그렇겠지, 나이 들면 다들 이런 거 아니야 하며 참고 지내는 경우가 많습니다. 하지만 바로 이 시점이 우리 몸이 이상을 알리는 중요한 순간일 수 있습니다. 그렇다면 어느 정도까지는 지켜봐도 되고 언제부터는 꼭 병원을 가야 할까요? 기침이 두 달 이상 계속되면서 점점 심해지거나 밤마다 기침 때문에 잠을 거의 못 자고 숨이 차거나 쌕쌕거리는 소리가 나고 가래에 피가 섞여 나오거나 특별히 다이어트를 하지 않았는데도 체중이 줄고 기운이 없어진다면 이건 절대 그냥 넘겨서는 안 되는 위험 신호입니다. 실제로 조사에서도 만성 기침 환자 상당수가 이런 신호를 느끼고도 참고 지내다 뒤늦게 폐질환이나 심각한 병을 발견하는 경우가 적지 않다고 보고된 바 있습니다. 특히 흡연 경험이 있거나 미세먼지에 자주 노출되는 분들이라면 더 주의해야 합니다. 여기서 많은 분들이 이렇게 말씀하시죠. 병원도 가고 약도 먹었는데 왜 기침이 안 낫나요? 도대체 이유가 뭔가요? 바로 지금부터 그 답을 하나씩 풀어보겠습니다. 만성 기침의 진짜 원인은 감기가 아닌 경우가 훨씬 많습니다. 첫 번째로 가장 흔한 원인 중 하나가 바로 역류성 식도염입니다. 위에서 분비되는 산이 식도를 타고 올라와 목을 자극하면서 기침을 일으키는 건데, 문제는 속쓰림이나 가슴쓰림 같은 전형적인 증상이 전혀 없이 기침만 계속되는 경우가 매우 많다는 겁니다. 그래서 본인은 위 때문이라는 생각을 못하고 기관지 약만 계속 먹다가 효과를 못 보는 경우가 많습니다. 실제로 50대 여성분 중에는 몇 달 동안 기침약만 먹다가 나중에 위내시경을 하고서야 역류성 식도염이 원인이라는 걸 알고 치료를 받아 좋아진 사례도 있습니다. 두 번째는 콧물이 목 뒤로 넘어가는 후비루입니다. 코는 크게 불편하지 않은데 목에 뭔가 걸린 듯한 느낌이 들고 자꾸 헛기침이 나오며 가래를 뱉어도 시원하지 않은 경우 여기에 해당합니다. 특히 알레르기 비염이 있거나 환절기마다 코가 막히는 분들에게 흔합니다. 세 번째는 천식이나 만성 폐쇄성 폐질환 같은 기도 질환으로 찬 공기를 마시거나 조금만 움직여도 기침이 심해지고 숨이 차며 쌕쌕거리는 소리가 난다면 의심해야 합니다. 밤이나 새벽에 더 심해지는 경우도 많습니다. 네 번째는 의외로 혈압약 같은 약물 부작용입니다. 오래 복용하는 약 중 일부가 마른 기침을 유발하는데 약을 바꾸기 전까지는 아무리 기침약을 먹어도 잘 낫지 않습니다. 실제로 70대 남성분이 1년 넘게 기침으로 고생하다가 혈압약을 바꾸고 나서야 기침이 뚝 멈춘 사례도 있습니다. 다섯 번째는 흡연, 간접흡연, 미세먼지, 곰팡이 같은 환경 자극으로 기도가 계속 자극받으면서 예민해져 기침이 굳어지는 경우입니다.
특히 퇴직 후 집에 머무는 시간이 늘면서 환기가 잘 안 되는 환경에서 이런 기침이 시작되는 분들도 많습니다. 여기까지 들으시면서 내 기침은 어느 쪽에 가까울까 곰곰이 생각해 보시게 되죠. 그런데 사실 이걸 더 쉽게 짐작해 볼 수 있는 방법이 있습니다. 바로 기침이 어떤 상황에서 심해지는지를 보는 겁니다. 예를 들어 누우면 기침이 심해지는 분들은 역류성 식도염 가능성이 높습니다. 잠자리에 들면 기침이 시작되고 새벽에 더 심해지는 분들도 여기에 해당하는 경우가 많습니다. 반대로 새벽녘에 기침 때문에 잠에서 깨고 숨이 차거나 가슴이 답답하다면 천식이나 기도과민을 의심해 볼 수 있습니다. 말을 오래 하거나 전화 통화만 해도 기침이 터지는 분들은 인후 자극이나 후비루가 원인일 수 있고, 찬바람만 맞아도 바로 콜록거리거나 겨울만 되면 심해지는 분들은 기도가 예민해진 상태일 가능성이 큽니다. 이렇게 내 기침의 패턴을 알고 병원에 가서 이야기하면 검사 방향도 잡기 쉬워지고 진단도 훨씬 빨라집니다. 이쯤에서 많은 분들 마음속에 이런 생각이 들 겁니다. 그래도 혹시 내 기침이 암 같은 큰 병 신호는 아닐까? 그래서 지금부터는 절대 놓치면 안 되는 경고 증상을 꼭 말씀드리겠습니다. 첫째, 가래나 침에 피가 섞여 나오는 경우. 둘째, 이유 없이 체중이 줄고 식욕이 떨어지는 경우. 셋째, 가슴 통증이나 심한 숨참이 동반되는 경우. 넷째, 쉰 목소리가 몇 주 이상 계속되는 경우. 다섯째, 밤에 식은땀을 흘리며 열이 나는 경우입니다. 이 중 하나라도 있다면 지켜보지 말고 바로 병원을 찾으셔야 합니다. 실제로 70대 박 어르신도 기침과 함께 쉰 목소리를 대수롭지 않게 넘겼다가 뒤늦게 검사에서 폐에 이상이 발견되어 큰 치료를 받았는데, 그분이 가장 후회한 말이 진작 올 걸 그랬다는 말이었다고 합니다. 이런 이야기를 들으면 기침을 절대 가볍게 봐서는 안 되겠다는 생각이 드실 겁니다. 하지만 너무 겁만 먹지는 마세요. 대부분의 만성기침은 원인만 제대로 찾으면 충분히 좋아질 수 있습니다. 그래서 이제부터는 많은 분들이 가장 궁금해하시는 집에서 바로 실천할 수 있는 관리법과 회복에 도움이 되는 음식 이야기를 해보겠습니다. 우선 가장 기본은 따뜻한 수분 섭취입니다. 따뜻한 물에 꿀을 타서 천천히 마시면 목점막을 촉촉하게 해주고 자극을 줄여 기침 완화에 도움이 됩니다. 아침에 일어나서 한 컵, 낮에 한 컵, 잠자기 전 한 컵만 꾸준히 마셔도 목이 한결 편해졌다는 분들이 많습니다. 빼는 예로부터 기침에 좋다고 알려져 있는데, 빼를 깎아 속을 파고 꿀을 조금 넣어 전자레인지에 2분 정도 따뜻하게 데워 드시면 달콤하면서도 목을 부드럽게 해줍니다. 어떤 분은 이걸 일주일만 꾸준히 먹었더니 밤 기침이 확 줄었다고도 합니다. 무는 가래를 사귀고 염증을 줄이는 데 도움을 주는데, 물을 채 썰어 꿀에 재워 하루 정도 두었다가 국물만 한 숟갈씩 드시면 좋고, 생강은 몸을 따뜻하게 하고 기도 혈액순환을 도와주니 얇게 썰어 뜨거운 물에 우려차로 마시면 특히 찬 기침에 도움이 됩니다. 여기에 더해 실내 습도를 40에서 60%로 유지하고 하루에 2~3번은 창문을 열어 환기를 해주며, 잠잘 때는 상체를 베개로 조금 높여주고 자기 전 2시간 안에는 음식을 피하는 것만으로도 많은 분들이 기침이 눈에 띄게 줄었다고 말합니다. 특히 역류성 식도염이 의심되는 분들은 이 습관만으로도 밤 기침이 크게 줄 수 있습니다. 반대로 술, 담배, 커피, 너무 매운 음식, 기름진 음식, 늦은 야식은 기침을 악화시키니 가능한 한피하는 게 좋겠습니다. 또한 목이 간질거릴 때마다 계속 가다듬는 습관은 오히려 기도를 더 자극해 기침을 굳게 만들 수 있으니, 그럴 때는 물을 한 모금 마시거나 천천히 코로 숨을 들이마시는 식으로 바꿔보시는 게 좋습니다. 여기에 더해 가벼운 걷기 운동으로 폐를 움직여주고 낮 동안 햇볕을 쬐며 몸을 움직이는 것도 면역력과 회복에 도움이 됩니다. 여기까지 들으시면서 오늘부터 하나라도 해봐야겠다 생각 드셨나요? 그런데 꼭 기억하셔야 할 점이 있습니다. 이런 생활관리와 음식은 어디까지나 기침을 덜 자극해주는 보조 방법일 뿐이고, 기침이 계속된다면 반드시 전문의 진료를 통해 정확한 원인을 확인해야 한다는 것입니다. 특히 약 부작용이나 천식, 폐질환, 심한 역류성 식도염은 검사 없이는 알기 어렵기 때문입니다. 필요하다면 흉부 엑스레이, 폐기능 검사, 알레르기 검사, 위내시경 같은 검사를 통해 원인을 찾게 됩니다. 검사를 받는다고 해서 다 큰 병이 나오는 건 아니니 너무 겁먹지 마시고 오히려 원인을 알아야 제대로 치료할 수 있다는 점을 기억하셨으면 합니다. 실제로 원인만 찾으면 몇 주 안에 기침이 크게 좋아지는 분들도 많습니다. 이제 오늘 이야기의 핵심을 다시 한번 정리해 보겠습니다.
기침이 8주 이상 이어지면 만성 기침으로 보고 그냥 넘기지 말 것. 내 기침이 언제 어떤 상황에서 심해지는지 패턴을 살필 것. 피 섞인 가래나 체중 감소 같은 위험 신호가 있으면 지체하지 말고 병원을 찾을 것. 그리고 생활관리와 음식으로 기도를 보호할 것. 이 네 가지만 기억하셔도 여러분의 기침 관리에 큰 도움이 됩니다. 마지막으로 이런 말씀을 꼭 드리고 싶습니다. 약을 먹어도 기침이 잘 낫지 않는 이유는 생각보다 단순하지 않습니다. 많은 분들이 기침약만 계속 바꿔 먹지만 정작 원인이 기관지가 아니라 다른 데 있는 경우가 많기 때문입니다. 예를 들어 역류성 식도염이 원인인데 기침약만 먹으면 잠깐 좋아지는 듯 하다가 다시 기침이 반복되고, 콧물이 목 뒤로 넘어가는 후비루가 원인인데도 폐나 기관지 약만 쓰면 효과가 없을 수 있습니다. 또 천식이나 기도 과민처럼 흡입 치료가 필요한 경우에도 일반 기침약만으로는 잘 조절되지 않습니다. 여기에 혈압약 같은 약물 부작용이 숨어 있는 경우도 있어 원인 약을 그대로 두고 기침약만 추가하면 아무리 오래 먹어도 낫지 않는 상황이 됩니다. 그래서 병원에 가면 단순히 약만 주는 게 아니라 원인을 찾기 위한 검사를 하게 되는데, 기본적으로 흉부 엑스레이로 폐에 이상이 있는지 확인하고 필요하면 폐 기능 검사로 기도가 좁아지지는 않았는지, 알레르기 검사를 통해 비염이나 천식 가능성은 없는지 살펴봅니다. 역류성 식도염이 의심되면 위내시경이나 약물 반응을 보며 진단하기도 하고, 후비루가 의심되면 코와 목 상태를 자세히 보게 됩니다. 이런 과정을 거쳐 원인이 확인되면 그에 맞는 치료를 시작하는데, 역류성 식도염이면 위산 억제제를 쓰고, 후비루나 비염이면 항히스타민제나 비강 스프레이를, 천식이면 흡입제를, 세균 감염이면 항생제를 사용하게 됩니다. 그리고 혈압약 부작용이 의심될 때는 담당 의사와 상의해 약 종류를 바꾸는 것만으로도 수주 안에 기침이 사라지는 경우가 적지 않습니다. 즉, 기침이 계속될수록 중요한 건 약을 더 세게 먹는 게 아니라 지금 쓰는 약이 내 기침의 진짜 원인에 맞는지 다시 점검하는 것입니다. 기침은 귀찮고 민망한 증상이 아니라 우리 몸이 보내는 소중한 신호입니다. 조금 불편하다고 바쁘다고 참고 넘기지 말고 왜 이런 소리를 내는지 한 번만 더 들여다보세요. 그러면 더 큰 병을 막을 수도 있고, 밤마다 괴롭히던 기침에서 벗어나 편안한 숨을 되찾을 수도 있습니다. 오늘 이야기를 들으시고 내 기침을 다시 한번 돌아보는 계기가 되셨다면 좋겠습니다. 그때까지 여러분의 숨이 조금이라도 더 편안해지길 바라면서 여러분의 건강을 진심으로 응원합니다. 끝까지 함께 해주셔서 고맙습니다. 오늘 내용이 좋으셨다면 좋아요, 구독 부탁드립니다.